아침에 나가려고 했는데 내 교통카드는 어디에? 나는 또 나갈 수 없어. 돈가스 먹으려고 했는데 돈가스 소스 어디에? 돈가스 먹을 수 없어. 전부 다 발이 달린 건지 어디로 가는 건지 내가 시키지도 않은 숨바꼭질을 하고 내가 찾으면 없더니 갑자기 휙 하고 나오는 너의 이름은 TV 리모컨. 전부 다 어디 갔지? 내가 그렇게 찾아도 너는 안 나와. 침대와 소파까지 찾아봤지만 나오는 건 100원짜리 2개. 도대체 어디 갔지? 어디로 간 거지? 어디 갔지? 어디로 어디 갔지? 어디로 간 거지? 어디 갔지? 또 어디로